구강업이 그렇게 안 좋은 거예요? 그런가? 사람이 그 안식장도 산에 가면은 헐떡거리면은 입으로도 막 크게 숨 쉬잖아. 네, 맞아요. 저 저번에 등산 갔는데, 근데 구강업을 안 하면 숨을 못 쉬겠던데요, 그게 등산할 때? 평상시에 내가 코로 숨 쉬는 양으로 못 따라가니까 입으로도 숨을 쉬는 거잖아. 그치? 살기 위해서 숨 쉬는 뭐, 하여튼. 그러니까 내가 폐활량이 좋고, 원래 정상적인 호흡 통로인 비강 통로가 좋다면, 구강호흡을 할 이유가 없겠지. 그리고 조물주가 코로 숨 쉬라고 만들어 놓은 거란 말이야. 입은 숨을 쉴 때 만약에 안 되면 보조하라라고 만들어 놓은 거지. 근데 문제는 비염이나 아데노이드 같은 것들로 인해서 코로 숨 쉴 통로가 막혀. 네. 그러면 어쩔 수 없이 입으로 숨 쉬는 거잖아. 그쵸? 그러니까 정상적인 역할을 못 하는 거잖아. 그러면 코가 원래 정상적인 생리 기능이 있어. 무슨 뭐 가온, 온도를 적당히 맞춰준다. 가습, 습도를 정확하게 맞춰준다. 그 다음에 필터링, 코털이 있어가지고 이물질 걸러내고 이런 거 하잖아. 근데 만약에 그런 정상적인 코로 숨 쉬는 걸 못하고 입으로 숨을 쉬면 가온, 가습, 필터링 이런 거 다 못해. 그러니까 입속으로 찬 공기가 바로 들어가서 폐까지 바로 가는 거고 먼지도 훨씬 더 많이 들어갈 수도 있는 거고 세균도 많이 들어가겠지? 하여튼 여러 가지 필터링을 못 하는 거예요? 당연하지. 코에서 하는 그 필터링 역할을 입에서 어디서 해? 그러니까 그 결과 가장 큰 문제는 면역력이 떨어져. 뭐 한의사인 내가 또 면역력 얘기를 했는데 면역력은 많이 떨어져. 항상 많이 떨어져요? 많이 떨어지고 그 다음에 구강호흡을 하는 사람들은 아침에 일어나면 입이 텁텁해. 써. 뭐 그 외에 입이 건조하기도 하고 목이 아프기도 하고 물어보면 다 그러거든. 설태도 많이 껴있고 그래서 구강질환도 자주 생기고 감기도 훨씬 자주 걸리고. 이게 입 다물고 있어도 막 단내 난다고 하잖아요. 그거랑 좀 다른 거지. 그거는 구강 자체의 질환인 거고 방금 질문은 구강 호흡을 했었을 때 뭐가 문제냐잖아. 그리고 애들 같은 경우는 사실 또 문제가 자꾸만 입 벌리고 다니면 이 턱관절이 이제 턱관절 치아가 이렇게 자라면서 뭐 유치도 빠지고 영구치가 생기고 하잖아. 네. 턱관절에 문제도 많이 생겨. 그 결과 얼굴 형태가 변해. 이게 요즘엔 더 심각한 문제일지도 몰라. 저번에 그러네. 저희 환자분들도 그 비염으로 오면 대부분 좀 주걱턱이 많잖아요. 그게 구강호흡 때문인가요? 그래서 구강호흡을 많이 하면 얼굴 형태가 밑으로 처지고 턱이 앞으로 이렇게 나와 주걱턱처럼. 그걸 이제 의학적으로 아데노이드형 얼굴이라는 표현을 쓰기도 하는데 그 아데노이드가 있는 애들이 그런 얼굴 형태를 띈다 이거지. 그리고 사실 그래서 얼굴의 미용적인 목적도 문제가 많이 생기는 거고 요즘에 이쁘고 잘생긴 친구들이 인기가 많잖아. 근데 뒤집어서 성인은 이 얼굴 변형이 어차피 컸기 때문에 완성됐으니까 덜 생기지만 애들은 얼굴 변형이 많이 생겨서 좀 못생겨져. 그래서 내가 환자들 상담할 때 좀 유치한 얘기지만 아이가 이렇게 구강호흡 많이 하고 코골이 있으면 얼굴 형태가 못생겨진다. 특히 여학생들한테 그런 얘기 많이 하잖아. 그 이유가 바로 그래서야. 검색해보니까 코골이 수술은 뭐 아까 말씀하셨던 영국에 자르는 건가? 접는 수술이고 그거 말고 또 있어? 그 몇 가지는. 양압기라는 게 있던데 요즘에는 뭐 건강보험 적용돼서 할인된다 막 홍보하는데 양압기가 뭐예요? 그 내 친구들도 보니까 3명 양압기 있더라고. 나도 몰랐는데 얼마 전에 그 얘기 들어보니까 가방을 들고 왔는데 보니까 양압기 들고 온 거야. 양압기가 가방이에요? 양압기는 산소 마스크 같은 거라고 생각하면 돼. 그러니까 그거를 끼고 자는 거야. 이 사람들이 수면 무호흡이 있으니까 호흡이 잘 안 되잖아. 네. 그러니까 산소를 많이 쐬주면 코 안 골겠지. 그러니까 코골이는 즉시 없어지는데 단점은 맨날 잘 때마다 그거 끼고 자야 돼. 그러면 저처럼 똑바로 누워서 못 자는 사람들은 어떻게? 전 엎드려서 자는데? 아니 그럼 못하겠지. 그냥 코 눌릴 테니까. 아 진짜요? 뭐 하지만 이 양압기가 현재까지는 수면 무호흡증의 치료 방법으로 인식이 돼서 2018년 아마 중반 정도 됐을 거야 내 기억에. 그때부터 이제 건강보험에 적용을 받아서 예전엔 되게 비쌌단 말이야. 근데 이제 보험이 되니까
보험 치료 환자들한테 부담을 많이 줄여준 건 사실인데 우리 오른 환자들 보면 원장님, 양압기가 치료 방법이면 이거를 얼마나 써야지 치료가 되는 건데요? 그거는 이제 어떤 분들은 이제 평생 끼는 거고, 뭐 그걸 해가지고 조절이 잘 되고 줄어들면은 조금씩 이렇게 그 그레이드 단계를 낮출 수는 있거든. 근데 그건 케이스 바이 케이스라서 그냥 그걸로 치료된다기보다는 그걸로 잘 이렇게 생활할 수 있게 유지해준다라는 게 이제 봤을 때 환자들이 표현하는 것들이고, 문제는 이게 여성들은 되게 싫어해. 민망하죠. 저도 싫어할 것 같아요. 그렇지. 아니, 민망이고 자시고 우선은 불편하잖아. 그리고 사실 하고 싶은 얘기가 양압기까지 낄 단계의 전 단계 환자들도 조치를 해야 된다는 거야. 그냥 코 건다고 다 양압기 끼는 거 아니거든? 건강보험 되지도 않아. 수면무호흡이 확정이 돼야지 건강보험 되는 거지. 양압기에만 의존하고 치료 아무것도 안 하면 계속 낄 거 아니야. 올라갈 수도 있거든, 단계가. 우리가 안경을 끼는 게 눈이 좋아지나? 안 보이니까 유지하려고 안경 끼는 건데, 나도 도수 높지만 시간이 지나면 계속 이 도수 높아지잖아. 그쵸. 그러니까 양압기가 좋은 관리 도구인 건 맞지만 양압기에만 의존하는 건 좋지 않고 치료를 같이 병행을 하거나 해서 뭐 줄여가거나 노력을 해야겠지. 근데 수술은 별로 수술로 치료하기 싫으면 그냥 한의원에서 치료하는 게 제일 좋겠네요. 그러니까 뭐 내가 이제 한의사니까 한의원 치료가 최고다 이렇게 얘기를 하고 싶지만 그러니까 뭐 수술도 있고 양압기 치료도 있고 한의원적인 치료도 있는데 이제 사실 통계적으로 이 수술이 그 성공률이 이렇게 높지 못하다는 거는 이제 나와 있고, 그 다음에 한의원에서 우리가 아까 말한 이런 것들도 아까 내가 풍선을 넣으면은 통로이 열리는데 그게 한 번 해놓고 계속 유지하면 좋겠지만 안 되거든. 반복적인 시술을 해줘야지만 되는 거거든. 그러면은 원장님 해주시는 이 코골이 치료들 좀 반복적으로 여러 번 하면 치료가 돼요? 증상 많이 좋아지니까. 그럼 이게 훨씬 낫지 않나? 근데 원장님 저한테는 아프게 하실 거잖아요. 아니 뭘 아프게 해. 저번에도 비만 때문에 침 맞는다 그러니까 무자벽에 꽂아놓으셨어요. 이거 아까 말했던 비강 사열이나 풍선 치료 같은 것들은 애들도 근데 하는데. 원장님은 저한테는 좀 자비가 없으신 것 같아요.